นี่คือวัดถ้ำผาจันเด้ นี่ก็คือทางไป ทางขึ้นหลังถ้ำว่าง่ายนี่ แต่นี่ก็สิเป็นทางขึ้นหลังถ้ำเด้ แถวๆ นี้ก็ถ้ำเด้นี่ อันนี้ก็ถ้ำ ตอนนี้กำลังย่างจะไปขึ้นหลังถ้ำเด้ ลุงมงคลเพิ่นย่างก่อนเด้ ผู้ข้าย่างตามหลังเพิ่น เพิ่นไปเฮิงก็ได้ นี่กำลังย่างสิขึ้นไปหลังถ้ำ หลังถ้ำผาจัน ตอนนี้ก็ถ่ายในใต้ถ้ำเด้ บ้านนี้จะขึ้นหลัง นี่ด้านหลังแล้วนี่ ด้านหลัง วัดถ้ำผาจันเหรอ ลุงมงคลจักอยู่ไส ยังบ่เห็นเพิ่นอยู่ โอ้ เทิงๆ นี่มาห้องน้ำเพียบแท้พุ้น แสดงว่าตะกี้นี่โด่งดังตัวนี่ มีคนมาอยู่มาเซาหลายนะมานี่ เฮ็ดห้องน้ำหลายแท้หมดนี่ แสดงว่าตะกี้บ่แม่นธรรมดาตัวนี่ แท้ๆ นี่นะด้านหลังของวัดถ้ำผาจันเป็นอย่างนี้แหละนี่ คัก และทิวทัศน์งามเด้ นี่ล่ะหลังถ้ำผาจัน กุฏิเพิ่นได้อันนี้ กุฏิยาคูยาซาเพิ่นได้ ร่มรื่น ว่าง่ายเบิ่งแล้วหม่องนี้ กุฏิยาคูเพิ่นเลยอยู่ทางเทิงอันนี้ เป็นพระลานหิน มีอ่างน้ำได้ทางเทิงกัน หลังถ้ำวัดผาจันเป็นแบบนี้ได้ นี่ก็เป็นอ่างน้ำ เป็นพระลานหินได้ นี่ล่ะ หลังถ้ำวัดผาจัน ถ้ำผาจันล่ะ มันเป็นอันนี้ล่ะ ข้าบ่าวข้ามาชมเอาเรื่องจริงผ่านจอ มาให้เบิ่งเรื่องวัดวาอาราม วัดถ้ำผาจันล่ะนี่ มีแต่พระลานหินทางเทิงนี่ มีแต่พระลานหินแล้วก็มีพระได้ เป็นหอคอยว่าง่ายหม่องนี้ เป็นหอคอย มีกุฏิด้านหลัง มีอ่างน้ำอ่างหินได้ หลังถ้ำผาจันละอันนี้ หลังวัดถ้ำผาจัน บ้านบึงสาละหม่องนี้ ผู้ข้าพาทองคำผสมเรื่องจริงผ่านจอมาให้เบิ่งเนาะนี่ มีแต่พระลานหินเรียงได้ก็ได้ อันนี้ก็เป็ดได้งามไม้นี่ก็หักลงมาแบบนี้ ลำลงมากลายเป็นหัก หักกลายเป็นลำ ไม้นี่ซ้อมออกในพระลานหินได้ไม้อันนี้ แปลกประหลาดได้ ไม้ซ้อมออกในพระลานหิน ง่ากลายเป็นลำ ลำกลายเป็นง่าได้ไม้ ที่วัดถ้ำผาจัน มีไม้กลายเป็นง่า ง่ากลายเป็นไม้